హాయ్ గాయ్స్, ఈరోజు నేను చాలా ధైర్యం చేసి మీకు వాయిస్ ఓవర్ ఇస్తున్నాను. ఎందుకంటే ఛానల్ గ్రోత్ కోసం నాకు వాయిస్ ఓవర్ ఇస్తేనే బెటర్ అనిపించింది. ఇన్ని రోజులు అంటే ఏదో ఒక బ్యాక్గ్రౌండ్ మ్యూజిక్తో కానీ సౌండ్తో కానీ వీడియోస్ చేస్తుండేదాన్ని, కానీ గ్రోత్ రావట్లేదు. సో ఒక ట్రైల్ ఇద్దాము, మీరు కూడా సపోర్ట్ చేస్తారనే నమ్మకంతో వాయిస్ ఓవర్ ఇద్దామని చూస్తున్నాను. ఇంకా ఛానల్ గ్రోత్ అవ్వడానికి ఏమైనా టిప్స్ కానీ ఏమైనా సజెషన్స్ ఇస్తే ఇవ్వండి. నేను కూడా ఏమైనా ఇంప్రూవ్ చేసుకునేది ఉంటే చేసుకుంటాను. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోండి. నేను ఈరోజు పూరి ట్రై చేశాను, ఇంట్లో చాలా బాగా వచ్చాయి. మీకు కూడా కావాలంటే ట్రై చేయండి అండ్ ఎలా వచ్చాయో కామెంట్ చేయండి. బాయ్.